ป้าดโธ่ มันนับเงินท่าทางแล้วบาดนี้ โอ้ เฉพาะเห็นพ่อใหญ่เงาะเขาว่า 130,000 เดี๋ยวผมโอนตาม โธ่ โธ่ จะมายิ้มหวานแต่ได้เงินเจ้าอ่ะ นี่มันติดปุ๊บเบิก ใส่ โอ้ บักชาเขียว นี่ก็แล้วแต่เด้อบัดนี้ อันสิว่าเบิกบ่ได้แล้วสิ บ่ครับ บ่ได้ว่าดอก บ่ได้แล้วสิน้อยใจนี่ แต่ว่า ว่าอ้ายบ่ซอยบ่ได้เด้ มันเกินลิมิตแล้ว มันสิเฮ็ดให้เจ้าของยาก บ่ควบคุมเจ้าของ มันสิติดลบไปตลอดบ่ได้ในชีวิต ผมบ่ให้ 20,000 งานก็มี งานก็มี มันเป็นหยังคือบ่มีเงินนี่ เหตุผลมันบ่อึดดอกยามสิมาเว้า แต่ว่าทุกอย่างมันสิเกิดขึ้นกับเจ้าของครับ แม่นโตสิมาอธิบายมันก็ซ่าง มันกับสิ่งที่มันสิส่งผลก็คือส่งผลกับตัว ความติดลบ ชีวิตติดลบนี่ มาอยู่จักปีแล้ว 4 เป็นตาอ้ายน้อยใจเด้ หมายถึงว่าน้อยใจว่ามาอยู่นำนี่มันคือสิบ่มีเงินมี บ่แม่นว่าบ่คิดนะ เดือนละ 30,000 กว่า งาน ชีวิตติดลบเนาะ บักคำผาน มีที่ใด บักคำผาน เอาลองปีหน้านี่ครับ มันสิปิดวงแล้ว ตั้งหลักใหม่ ครับ สิวางแผนการใช้เงินเจ้าของจั่งใด มันเรื่องสำคัญ ครับ เฮาต้อง คือเฮาอยู่ตรงจุดนี้แม่นาย มันก็สิฮู้อยู่แล้วว่าเพดานเฮาสิมีรายได้อยู่ส่ำใด คันเฮาคาดหวังหลายกว่านี้ มันอาจสิบ่ได้ก็ได้ คันโตอยากได้หลายกว่านี้ มันอาจสิได้หลุดล่วงไปเฮ็ดอย่างอื่น หรือไปเฮ็ดแนวอื่น บัดนี้มันคืออ้ายว่ามันอยู่ในจุดที่มันดีที่สุดแล้วนี่ อาจารย์เงาะลาวก็ซัพพอร์ต อ้ายก็ซัพพอร์ต ตอนนี้อยู่ที่ตัวผมนี่แหละครับ ว่าเถอะ บ่ฮู้จักยอมรับเป็นแต่หากิน ไม่ กิน ผมก็พอดีแล้วเนาะ อยู่นี่ก็ได้เงินหลายแล้วเนาะ ถ้าหลายกว่านี้ยังสิบ่ดีเลยล่ะ เอา ไว้ผู้ใดได้ ให้เขาให้อยู่ว่าเศร้านี่เที่ยวให้อยู่ว่าเศร้านี่เรียบ มันหยาบครับ มันบ่รู้สึกรู้สาดอก แต่ว่าวันที่ 12 อันนี้ ฮอด 19 ผมจะ